네. 세상은 점점 발전해 가고 있습니다. この世はどんどん発展をしていきます。 살기도 옛날보다 좋아졌죠. 暮らしの面でも以前よりかはマシになっていると思います。 그러나 세상은 변해가도 하나님의 말씀은 어제나 오늘이나 변함없이 지금도 역사하고 계십니다. 世はそのように変わっていっても神の御言葉は以前も昔も前も変わりなく今も働いておられます。 지구가 돌아가고 지구가 멈추고 멸망받을 때까지는 하나님의 뜻은 이루 가시는 겁니다. 地球が止まり地球が終わる日までは神の御心を成し遂げていかれます。 내가 하나님의 자녀가 되었다. 私が神の子供になった。 그러면 여러분 인생에 제일 먼저 가장 먼저 해야 할 것이 뭡니까? となると皆さんの人生において真っ先にまずしなければいけないことは何でしょう。 그걸 발견하고 신앙생활을 하셔야 돼요. それを見つけて信仰生活をしなければいけません。 그냥 교회 다니지 말고 ただ教会に通うので 내가 はなく 하나님의 자녀가 되었다. 私が神の子供になっ 내가 た。 구원받았다. 私が救われた。 그럼 여러분 인생에 가장 먼저 해야 할 것이 있어요. その人生において真っ先にしなければいけないことがあります。 그건 하나님의 뜻을 아는 거예요. それは神の御心を知ることです。 내가 회사에 들어갔다. 취직해서 월급을 받는다. 例えば私が 그 회사가 뭔가 그 회사를 알아야 될 거 아니에요. 例えば私が会社に入って給料を受けているんであればその会社が何を求めているのかを知らなければいけません。 여러분이 제일 먼저 해야 할 것은 뭐냐? 하는 게 아니에요. 하나님의 뜻을 먼저 알아야 돼요. 皆さんがまず先にしなければいけないこと何かをすることではなく神の御心を知ることです。 이게 첫 번째 해야 할 일이에요. それが最初しなければいけないことです。 결혼했으면 남편이 뭔 뜻이 뭔지를 알아야지 지나가는 딴 남자 알 필요가 없다고 말이에요. 例えば結婚をしたなら相手の心を知るべきであって通りすがりの人の心は知る必要がないのです。 하나님을 기쁘시게 해드려야 되니까 神を喜ばせるために 하나님 뜻을 알아야 돼요. そのためにも神の御心を知らなければいけません。 교회 와가지고 말씀과 하나님 뜻과 상관없이 자기 좋을 대로 믿는 신자는 실패할 확률이 많아요. 教会に来て神の御心と関係なく自分が思うがままに信じている人々は失敗する確率も大きいです。 그래 이런 사람 많이 보죠. このような人もたくさん見ます。 내가 교회 오랫동안 다니는데 왜 이렇게 내가 되었냐 이 말이에요. 教会に長く通っているがなぜこのようになったのかと。 내가 교회를 우리 아버지 할머니 뭐 우리 조상 대대로 내가 지금 교회 다니고 있는데 나는 왜 이렇게 실패했냐 이 말이에요. 代々教会に通っているのに私の暮らしはなぜこうなっているのか。 답이 있어요. 答えがあるはずです。 당신은 그렇게 했기 때문에 그렇게 된 거예요. そのようにしてきたからそうなったわけです。 이유를 딴 데서 찾으면 안 돼요. 理由を他の場所で見つけようとしてはいけません。 여러분이 주일날 어떤 집회 때 하나님 말씀 들을 때마다 여러분은 하나님의 계획이 뭔지 하나님의 뜻이 뭔지 그분의 생각이 뭔지를 찾아야 돼요. 神の御言葉を聞くたびにその方の御心が御胸が神の計画が何であるのかそれを見つけなければいけません。 소리 듣고 가면 안 돼요. ただ音を聞いて歩んではいけませ 한 ん。 시간 때우고 가는 게 아니라고 말이에요. 1時間を過ごしていくのでもありません。 의자만 따뜻하게 만들어서 돌아가는 게 아니에요. 椅子を温めてまた戻るのでもありません。 하나님이 지금 내게 무슨 말씀을 하시는지 神が私に何を語られようとしているのか、 내가 어떻게 하기를 원하시는지 私がどのようにすることを願われているのか、 그걸 찾아야 될 거 아니에요. それを見つけなければいけません。 그게 예배잖아요. それが礼拝です。 사람이 많이 있고 좋게 문제가 아니에요. 100명, 1000명이 있어도 하나님 뜻을 모르고 예배 보는 건 그거는 아무 소용이 없는 거예요. いくら人が100人1000人集まっても神の御心を知らずにいる礼拝は意味がないのです。 그래서 늘 오늘도 주시는 말씀 가운데 하나님의 뜻이 뭔지 하나님이 이걸 왜 말씀하시는지 내게 주시는 나의 하나님의 말씀이 뭔지 내가 뭘 해야 할지를 그걸 찾아서 그걸 노트에 적는 거예요. なので今日の御言葉を通して神が私に願われることは何であるのか、何を神が私に願われているのか、それを悟りそれを書くわけです。 이런 걸 할 수 없으면 예배는 소용없어요. そのようなことができなければ意味のない礼拝になってしまいま 그냥 す。 때우는 거예요. ただ時間を過ごすだけで 수천 す。 번 예배를 보도 자기에게는 역사 일어나잖아요. 数千回の礼拝があっても自分には働きが起こりません。 하나님은 말씀으로 역사합니다. 神は御言葉で働かれます。 하나님의 말씀이 있는 곳에 말씀을 잡은 자에게 역사하는 거예요. 神の御言葉を握った者に神が働かれます。 하나님의 말씀 잡고 기도하는 자에게
영육으로 하나님께 치유하시는 거예요. 神の言葉を握って祈る者に霊肉癒しを与えられます。 오늘 엘리사의 이야기죠. 今日エリシャの話です。 그 전에 엘리야를 알아야 되겠죠. まずエリヤを知るべきでしょう。 그래서 엘리야의 말씀을 한 2주 전에 제가 말씀을 드렸어요. でエリヤの話をこの前私が申し上げました。 자, 엘리야는 엘리사의 스승이죠. エリヤはエリシャの師匠でありました。 엘리야는 큰 일을 많이 했어요. エリヤは大きなことをたくさんしました。 3년간 비가 안 오는데 기도하니까 비도 내리게 했어요. 3年間降らなかった雨が祈りによって降るようになったり、 가난한 사렙밭 가부 집에 가가지고요. 그 사렙밭 가부가 양식이 떨어지지 않도록 그렇게 축복도 했어요. 貧しいやもめの家に行ってその食物がなくなることがないような祝福も与えました。 갈멜산 850명 거짓 선지자들을 다음 편에 꺾었던 그 위대한 선지자입니다. またカルメル山で偽の預言者たち850人に勝利したそのような預言者でありました。 그런데 엘리야에게 고난이 왔단 말이에요. しかしそのエリヤに苦難が来たわけです。 고난이 왔어요. 苦難が来ました。 이렇게 큰 일을 했는데 これほど大きな働きに用いられた 하나님이 엘리야에게 고난을 줬어요. 神はエリヤに苦難を与えられます。 아하왕 이세벨이 내일 안에 내가 저 엘리야를 죽이겠다 이렇게요 결단하고 엘리야를 죽이려고 그래요. アハブ王とイゼベルが明日までこのエリヤを殺すとそのように命じたわけです。 이 소리를 들은 정보를 얻은 엘리야는요 도망갑니다. その話を聞いたエリヤは逃げていきました。 도망가고 저 로데나무 밑에 앉아가지고요 죽기를 간구합니다. 逃げていったエリヤが木の下に座って死ぬことを求めています。 나는 더 이상 못하겠습니다. これ以上私はできません。 이제 나는 못 살겠습니다. これ以上生きることができません。 하나님께 내 생명을 거두어 주시옵소서. 神様、私の命を引き取ってください。 나는 끝입니다. 私は終わりです。 하여튼요 교인들 보면 지 소리는 너무 잘해. 하나님은 시작도 안 했는데 지는 끝이라 그래. 神は始めてもいないのに自分は終わりだとそう言います。 하나님은 한 적도 없는데 자기는 못하겠다는 거예요. 神はまだ何も始めていないのに自分はできないと言います。 엘리야가 이유가 있을 거예요. エリヤにも理由があるでしょう。 하나님 내가 큰 일도 했지 않습니까? 내가 병자도 치유하고 비도 내리고 내가 여러 가지 이적도 많이 행했습니다. 私がたくさんのことをして癒しもして奇跡も起こしていろんな働きをしました。 남들이 할 수 없는 건 내가 했지 않습니까? 他のものにできないことも私がしたではないでしょうか。 그런데 자기에게 돌아오는 것은 뭐냐? 위기고 어려움이요 죽음이에요. しかし自分に来たのは危機であって苦しみであって死であります。 다 죽고 오직 나만 남았습니다. 그래. みんな死んで私しか残っていませんと言います。 다 이유가 있어요. すべてにそのような理由があるでしょう。 여러분이 교회 와가지고 문제 생길 때 이유를 내 중심적으로 자꾸 찾으면요, 그 영은 병들어요. 皆さんが教会に来ていろいろな部分に対しての理由を自分中心的に探すと結局病気になってしまいます。 엘리야도 이유가 있지만 하나님도요 이유가 있어요. エリアにも理由がありましたが神にも理由がありました。 하나님의 이유를 찾아야 돼요. 神の理由を見なければいけません。 세상선 교인들은요 자꾸 자기 이유를 찾는 거예요. 生徒たちはいつも自分の理由を探し求めています。 하나님의 이유는 뭡니까? 神の理由は何でしょうか。 엘리야에게 왜 고난을 주었어요? なぜエリアに苦難を与えたのでしょうか。 엘리야가 못 깨달은 게 있어요. エリアがまだ悟れていないものがあります。 깨달으라고 고난과 죽음 앞에까지 몰고 가신 거예요. それを悟らせるために死という問題の前まで導かれたわけです。 여러분의 인생살이에 문제가 많이 있을 거예요. 皆さんの人生にもそのような問題がたくさんあると思います。 거기에 늘 이유를 찾으려고 막 생각할 겁니다. それに対していつも理由を探し求めている 여러분의 でしょう。 이유도 있어요. 皆さんの理由もあるでしょう。 말도 될 수 있어요. それがまた話にもなるはずで 그러나 す。 하나님의 이유를 찾으셔야 し 돼요. かし神の理由を見つけなければいけません。 하나님의 이유가 있어요. 神の理由があります。 못 깨달으니까 죽음까지 몰아넣은 거예요. 悟ることができなかったので死の前まで導かれました。 깨달으라고. 悟らせるために。 고난도 축복이에요. 苦難も祝福です。 문제 옵니까? 문제도 축복이에요. 問題が来ますか？問題も祝福です。 거기에서 답과 깨닫기만 한다면은 そこで答えと悟りさえ受けることができれば 하나님은 엘리야에게 딴 거요. 야, 너 업그레이드 해. 神はエリアに他のことではなくアップグレードすることを願います。 하나님이 원하시는 거 해.
神が願われることをすることを願っています。 엘리야에게 하나님이 원하시는 게 있어요. エリアに神が願っているものがありました。 그걸 하라 그 말이에요. それをしなさいということで 네가 す。 네 역사를 일으키고 뭐 비도 내리고 뭐 먹을 것도 주고 큰일 했어. 그러나 내가 원하는 게 네에게 있다 이 말이에요. あなたが雨も降らせ奇跡も起こして大きなことをしたが、しかし私があなたに願うことがある。 하나님은 여러분의 직분에 맞게끔 하나님께서 일을 주시는 거예요. 神が皆さんの職分に合うような働きを主が任せられます。 엘리야는 하나님이 원하는 걸 해야 돼요. エリアは神が願うことをしなければいけません。 딴짓하면 안 된다 이 말이에요. 他のことをしてはいけないのです。 나 혼자밖에 없습니다. 엘리야가 그래요. エリアは私一人しかいませんと言います。 자, 자기 생각이죠. 自分の考えでしょう。 사람이 자기 생각에 빠지면요 답이 없어요. 人が自分の考えに陥ってしまうと答えがありません。 하나님은 말씀합니다. 네 말고 숨겨놓은 7천 명이 있어. 神は言われました。あなた以外に隠しておいた7000人がいると。 그거 찾아. それを探しなさい。 네가 뭐 역사 일으키고 뭐 크게 하고 아니야. 숨겨놓은 7천 제자가 있어. あなたが何か大きなことをしたのではなく、隠した7000人の弟子がいる。 너 말고 엘리사를 세워. またあなたではなくエリシャを立てなさい。 너는 끝이지 몰라도 너 뒤에 복음의 운동을 바톤을 받아갈 사람이 필요해. 그걸 찾아라 이 말이에요. あなたが終わってもあなたのバトンを引き継げて福音運動をするものを見つけなさい。 미래를 위해서, 未来のために 후대를 위해, 세계 복음을 위해서요. 하나님이 하시고자 하는 계획이 있는 거예요. 広大世界福音化のために神がなさろうとしている計画があるのです。 이걸 깨닫는 엘리야, 그때부터 엘리야에게는요 고통이 없어져 버렸어요. それを悟ったエリア、その時からエリアの苦しみがなくなりました。 여러분 교회 와서요 자꾸 여러분의 문제 가지고 붙들고 이렇게 방황한데요. 이 문제는 분명한 답이 있잖아요. 皆さんも教会に来て皆さんなりの問題を握ってさまよっていますが、問題には答えがあります。 교회 오면 갈등도 와요. もちろん教会に来れば葛藤もあります。 갈등이 와야 그 인물이 갈등을 뛰어넘어서 믿음이 커지는 거예요. でも葛藤があってこそまたそれを乗り越えて信仰も大きくなるのです。 다 갈등하고 인간 갈등, 경제 문제, 돈 갈등, 헌금 갈등 뭔가 갈등 속에 있어요. 갈등은 뛰어넘으라고 주는 거예요. いつも人間の葛藤、献金やお金の葛藤、そのような葛藤は乗り越えるために与えられている 너 わけで 큰 す。 믿음 좀 가져. 大きな信仰を持ちなさい。 네 믿음이 커야 큰 일을 할 수 있지 않냐 이 말이에요. 信仰が大きくてこそ大きな働きができるということです。 여러분 신앙생활은 하나님이 원하는 걸 해야 돼요. 信仰生活は神が願うことをしなければいけま 그걸 せん。 우리가 당연성이라 그러잖아요. それを当然性だと言います。 하나님이 필요한 걸 해야 돼요. 神が必要となさるものをしなければいけ 그걸 ません。 필연성이라 그러잖아요. それを必然性と言います。 반드시 해야 할 거. 必ずしなければいけない 안 하면 안 되는 거. しなければいけないこと 그 、 절대성이에요. 絶対性です。 이런 걸 모르고 그냥 예수 믿고 찬송하고 예배보고 갚버리는 거예요. そのようなことを知らずにただイエスを信じて賛美してそのまま帰ります。 교회 오래 다녀도 소용없는 거예요. 내 아버지가 뭐 장로고 목사고 3사대 아무 소용없어요. いくら教会に長く通って代々信じていても何の意味がありません。 신앙은요 하나님과 나와의 관계예요. 信仰は神と私との関係です。 내가 살아야 돼. 私が生かされなければいけません。 여러분 과거에 어떻게 사도 괜찮아요. 지금부터 당연한 걸 잡으면 돼요. 皆さんの過去がどうであったとしても今から当然なものを握ればいいのです。 하나님이 필요한 걸 내가 하면 되는 거예요. 神が必要となさることをすればいいわけです。 안 하면 안 되는 절대적인 거 있어요. 그걸 해야 되는 거예요. 神にとってしなければいけないことを絶対的なことをすればいいわけです。 그래야 리더가 되고 서밋이 되는 거예요. そうしてこそリーダーとなりサミットとなります。 하나님의 역사는 하나님의 언약이 어디에 있는가에 따라서 움직이는 거예요. 神の働きは神の契約がどこにあるかによって動きます。 여러분 시골에 있어요? 皆さんが田舎にいます。 그게 하나님 언약을 잡았으면 하나님 그곳에서 역사 일으키는 거예요. そこで皆さんが神の契約を握ったのならそこで神の働きは起こります。 바울이 감옥에 들어갔어요? パウロが牢屋に入りました。 하나님의 언약이 감옥에 있기 때문에 감옥에서 하나님 역사 そ 일어나는 こに 거예요. 神の契約があるためその牢屋の中でも神の働きが起こる 노예로 わけです。 잡혀갔습니까? 奴隷になりましたか。 요셉의 노예지만 그 노예에 하나님의 언약이 있으니까 하나님은 역사하는 거예요. ヨセフが奴隷ですがしかしその奴隷であるヨセフに神の契約があるため神が働かれるわけです。 사업을 합니까? 事業をしていますか。 사업을 하고 장사를 합니까? 그 장사와 사업에 하나님의 언약이 있다면은 하나님은 그 장사에 역사하는 거예요.
事業商売をしていたとしても神の契約があるならそこに神が働かれるわけです。 그래서 하나님은요 언약이 어디 있는 것 따라서요 시간표를 만드시는 거예요. なので神は契約がどこにあるかによってご自分の時刻表を成し遂げていかれます。 교회 10명밖에 없어요. 教会に10人しかいないでしょうか。 그 10명 한 사람 한 사람이 하나님의 언약을 붙들고 있으면요 교회가 10개가 되는 거예요. その10人一人一人が神の契約を握っているなら教会が10個になるわけです。 100명이 모였다 1000명이 모였다 언약이 없으면 모여 시끄럽고 싸우고 다투고 교회 지었다 뭐 헌금 많이 나온다 얼마 못 가 무너져요. 100人1000人が集まって教会を建てた献金が多い。しかしまた時間が過ぎて崩れていきます。 하나님의 언약이 어디 있는가를 잘 보시면서 신앙생활을 가셔야 돼요. 神の契約がどこにあるのかをしっかり見て信仰生活をしなければいけません。 하나님의 언약은 창세기 3장 15절부터 시작하는 거예요. 神の契約は創世記3章15節から始まります。 처음부터 말씀했잖아요. 最初から言われました。 여자의 후손이 뱀의 머리를 깨뜨릴 것이다. 女の子孫が蛇の頭を踏むと。 처음부터 복음이에요. 最初から福音を与えられま 하나님의 した。 흐름은 복음으로 흘러가는 거예요. 神の福音は神の流れは福音の方に流れていきます。 언약 속으로 흘러가는 거예요. 契約の中へと流れていきます。 그래서 세상 사람들은 언약에 있는 사람과 언약 밖에 있는 사람 딱 두 종류예요. なのでこの世の人は契約の中にいるもの、契約の外にいるもの、 교회도 2つしかありま 복음 せん。 속에 있는 사람이냐 복음 밖에 있는 사람이냐 딱 두 종류예요. 教会の中でも契約の中にいるものなのか、契約の外にいるものなのか、2つしかありません。 여러분의 미래가 하나님의 언약 속에 있습니까? 皆さんの未来が神の契約の中にありますか？ 이 아이들을 렘넌트 이 후대를 그렇게 만들어야 돼요. この子供たち、レムナントをそのようにしなければいけません。 공부하면서 勉強しながら 하나님의 언약을 발견해요. 神の契約を見つけられるように。 성공을 왜 합니까? なぜ成功が必要なのでしょうか？ 하나님의 언약 속에 있기 위해서요 성공해야 되는 거예요. 神の契約の中にいるために成功するわけです。 노아가 방주를 만들었어요. ノアが箱舟を作りました。 그게 하나님의 언약이 그 방주에 있는 거예요. 神の契約がその箱舟にあるわけです。 하나님은 노아를 축복할 수밖에 없어. 神はノアを祝福するしかありません。 세상의 가장 부자가요 노아요. この世で一番お金持ちだったものがノアです。 다 죽었으니까. みんな死んだからです。 노아는 땅 등기할 필요가 없어. ノアは土地を買ったりする必要もありません。 노아 가문이 제일 축복받은 거예요. ノアの家系が最も祝福されたわけです。 노아가 위대합니까? ノアが偉大でしょうか？ 아니에요. 하나님의 뜻이 어디 있는가, 하나님의 말씀이 어디 있는가를 빨리 그걸 찾은 거예요. 違います。神の御心がどこにあるのか、それを見つけたわけです。 그래서 방주를 만드는 거예요. だから箱舟を作ります。 거기에 올인해버려요. そこにオールインしたわけで 세상 す。 사람들은 올인하지 않습니다. 世の人々はオールインしません。 노아를 비웃어요. ノアをあざけ笑っています。 지금 미쳤지? 왜 배 만들지? なぜあいつは船を作っているのか。 산에서 만들든지 땅에서 만들든지 왜 저게 밥만 먹으면 배만 만들지? なぜ山の上で食事をしたらまた船を作り出したりするのか。 당시에는 홍수라는 단어가 없어요. 当時は洪水という言葉もありません。 한 번도 경험하지 못했기 때문에 一度も経験したことがないから 그걸 です。 믿지를 않는 거예요. だから信じないわけです。 아브라함 보세요. またアブラハムを見てください。 아브라함은 하나님의 뜻을 알은 거예요. アブラハムは神の御心を知りました。 가나안 땅으로 가라 그 말이에요. カナン地に行きなさい。 그러면 내가 갈 때 우리를 떠나는 거예요. そうすればそのために私がガルティアウルから離れるわけです。 당연히 떠나야 돼요. 当然離れなければいけません。 필연적으로 하나님 말씀 잡아야 돼. 必然的に神の御言葉を握らなければいけま 그래서 せん。 아브라함은 가나안 땅을 향하여 가는 거예요. だからアブラハムはカナンの地に向けていくわけです。 아무것도 한 것이 없는 아브라함. 何もしたものがないアブラハム。 하나님은 언약 잡고 가는 거예요. 神の契約を握っていくわけです。 요셉, ヨセフです。 노예잖아요. 奴隷です。 여러분, 노예도 괜찮아요. 노예가 하나님의 언약을 잡아서 奴隷であってもその奴隷が神の契約を握りました。 여러분 가난해도 괜찮아요. 貧しくても大丈夫です。 병들어도 괜찮아요. 病があっても大丈 지금 夫 좀 です。 모자라도 괜찮아요. 少し足りなくても大丈夫です。 문제는 내 속에 하나님이 원하는 목적, 언약을 내가 가지고 있느냐 없느냐 그 차이예요. 問題は私の中に神の目的、神の契約を持っているのかいないのか、その差であります。 형님들은 요셉의 형님들은 언약이 없어요. ヨセフの兄たちには契約がありません。 맨날 먹고 마시는 데만 정신 있지.
いつも食べて飲むことにだけ興味があります。 기생 라합 보세요. 友情ラハブも見てく 술 ださい。 먹고 뭐 개판 치는 그 여자 형편없는 여자잖아요. 酒を飲みながら酒場で働くような女性です。 날마다 놀새 날마다 술 먹고 노는 거예요. 毎日飲んで遊ぶようなものでありました。 사람은요 한 번 찬스는 오게 돼 있어요. 人は一回チャンスが来るようになっていま 하나님 す。 말씀을 받았어요. 神の御言葉を持っているなら、 그리고 하나님의 언약이 어디 있는 걸 알았어요. また神の契約がどこにあるのかを知りました。 하나님은 이 가나안 성을 여리고로 무너뜨리는 거구나. 神はこのエリコを崩されるんだ。 그거 하나 잡은 거예요. それ一つ握ったわけです。 이 언약 잡은 라합에게 기생에게 하나님이 축복해 버렸어요. その契約を握った友情ラハブを神が祝福されま 교회 す。 와서 많은 걸 하려고 하지 마세요. 教会に来て多くのことをする必要がありません。 많은 걸 할 능력도 없어 우리는. 多くのことをする力もありません。 요셉은 노예지만은 ヨセフは奴隷ですが 언약이 있어요. 契約がありました。 그러니까 언약 잡은 사람은 노예도 괜찮아. だから契約を握っている者は奴隷であっても大丈夫です。 감옥에도 가도 괜찮아. 牢屋に入っても大丈夫で 총리가 す。 돼도 괜찮아. 総理になっても大丈夫です。 문제는 언약을 성취하는 거니까. 問題は契約を成就することなので、 노예도 축복이에요. 奴隷もだから祝福です。 여러분이 인생 모자라고 부족한 거 병든 거 여러분 나 자신을 보면서 자꾸 저주하고 원망하면요 하나님하고 안 맞아요. 皆さんの人生を見ながら自分自身を見て呪ったり落ち込んだりすると神と合いません。 모세 보세요. モーセを見てください。 40년간 왕궁했어요. 뭐 갑옷 입고 칼 차고 잘 놀 때는 하나님은 모세를 안 써요. 40年間宮で王子の服を着ているときは神が用いりません。 언제 씁니까? いつ用いられますか？ 아무것도 없을 때. 何もないときに、 미디안 광야에 지팡이 하나 있을 때. ミディアンの荒野で杖一本残っているとき、 그러나 모세에게는 언약이 있어요. そのようなモーセに契約があります。 그래서 모세를 쓰는 거예요. だからモーセを用いられるわけです。 다윗 ダビデです。 이유가 있습니다. 理由があります。 어찌 내가 이유가 없겠습니까? なぜ私に理由がないでしょう。 여러분 이유가 있어야 돼요. 理由がなければいけません。 골리앗 앞에 설 때 내가 어찌 이유가 없겠습니까? ゴリアテの前に立つときになぜ理由がないでしょ 사울 う 왕 か。 앞에서 내가 어찌 이유가 없겠습니까? サウル王の前でなぜ理由がなかったでしょうか。 다윗에게는 하나님의 언약이 있어요. ダビデには神の契約がありました。 그러니까 하나님은 언약이 있는 다윗을 향하여 몰아넣을 수밖에 없어요. だから神は契約を持っているダビデに全てを与えるしかありません。 마가다락방 교회 マルコの屋上の間の教会で 가면 す。 죽어요. 行けば死にます。 왜 마가다락방 교회 갑니까? なぜその教会に行くのでしょうか。 그들이 뭐 정신 돌아온 사람들입니까? 狂った人たちでしょうか。 예수 바로 믿으면 불신자들이요 정신 돌았다고도 이야기할 수 있어요. イエスを正しく信じていれば不信者たちの目からは狂ったように見えるかもしれません。 돌아온 사람들이 아니에요. しかし狂った人々ではありませんでした。 마가다락방에 하나님의 언약이 거기 있어요. マルコの屋上の間に神の契約があります。 마가다락방 교회가 복음 회복해야 되는 거예요. マルコの屋上の間を通して福音を回復しなければいけない。 예수 그리스도가 마가다락방에서 시작되는 거예요. イエス・キリストのその運動がマルコの屋上の間で始まりま 그래서 す。 하나님은 마가다락방을 가지고 축복할 수밖에 없어. だから神はマルコの屋上の間を祝福するしかありません。 아이들을 성공시키려고 몸부림치지 마세요, 부모님들. 子供たちを成功させるためにもがかなくて大丈夫です。 오만 私 거 は 다 시키잖아요. 이것저것 오만 거 다. あれこれいろんなことをさせるでしょう。 아이들이 하나님이 이 아이에게 축복을 줄 수 있는 걸 주라 이 말이에요. 神が子供たちに祝福するしかないものを与えなければいけません。 세상 걸 자꾸 갖다 심지 말고 世のものをずっと彼らに植え込むのではなく、 이 아이들에게 하나님의 언약을 심어야 돼요. 神の契約をまかなければいけません。 그리고 똑똑해야 돼. そう賢くなければいけないのです。 공부가 필요 없다는 거 말이 아니잖아요. 勉強が必要ないという話でもあり 아니 ません。 세상 대학 가야지 대학이 필요 없다는 말이 아니에요. 大学が必要ないというわけでもありません。 수많은 대학생들, 수많은 직장인들, 수많은 연예인들이 꽉 찼잖아요. 数多くの大学生や数多くの会社員いっぱいいます。 왜 예수 믿는 연예인들이 자살을 계속해갑니까? なぜイエスを信じる芸能人たちはまた自殺をするのでしょうか。 왜 카이스트 대학 한국의 최고의 대학에 1년에 몇 명씩 왜 자살을 합니까? なぜ韓国で最高の大学では1年に何人も自殺をするのでしょうか。 공부 잘해서 대학에 들어갔는데 勉強ができて大学に行ったはずです。 좋은 대학 나온 데서 성공하는 게 아니에요. 良い大学に出るからといって成功するのでもありません。 이 아이에게 하나님의 언약이 있느냐? 子供たちに神の契約があるのか、 하나님이 원하는 걸 가지고 있느냐? 神が願っているものを持っているのか、
당연한 게 있느냐? 필요한 게 있느냐? 절대성을 가지고 있느냐? 当然な必然的な絶対的なものを持っているのか。 그러면 가정과 부모의 배경과 상관없이 하나님이 이 아이들을 쓰시는 거예요. そうなると家庭と親という背景関係なく神が用いられるわけです。 바울 パウロです。 일부 예배 바울 여러분 보셨죠? パウロ一部にも出てきましたが 바울은 예수님 믿는 사람 잡아 죽인 사람이에요. パウロはイエスを信じていた者を捕まえて殺していたものです。 그런데 바울이 예수 믿고 회개하고요 하나님의 언약을 잡은 거예요. しかしパウロがイエスを信じ悔い改め神の契約を握りま 내가 す。 가이사 앞에 서야 하리라. カイザルの前に立たなければいけない。 내가 로마도 보아야 하리라. ローマも見なければならない。 하나님이 원하는 걸 가졌단 말이에요. 神が願うものを持ったわけです。 하나님이 바울을 쓸 수밖에 없어. 神がパウロを用いるしかありません。 오늘 엘리사가 그걸 본 거예요. 今日エリサがそれを見たわけです。 갑자기 엘리사가 농사 짓고 일하고 있는데 엘리야가 찾아와서 자기를 따르라 그래요. 今日エリシャが畑仕事をしていた時、エリアがやってきて私についてきなさいと言います。 누가 따르겠어요? 誰がついていくでしょうか。 아니 갑자기 일하고 열심히 내가 직생살을 하고 있는데 어떤 뭐 하나님 믿는 사람이 와서 자기를 따르라 그러는데 못 가요. 自分は自分の仕事を一生懸命しているのに、いきなりある人が来て私についてきなさいと言ったところで行くことができません。 교회 열심히 일하는데 교회에서 뭐 이거 합시다 저거 합시다 못 해요. 一生懸命働いている時に教会でこれしましょうあれしましょうと言われてもできないわけです。 엘리사는 따라갔어요. エリシャはついていきます。 왜요? なぜでしょうか。 당시의 영적 흐름을 봤기 때문에 그래요. 当時の霊的流れを見たからです。 엘리사는 부자예요. エリシャは当時裕福でした。 가장 좋은 조건을 가지고 살아가요. 最も良い条件の中で生きていました。 그런데 엘리야가 부를 때요 가장 좋은 조건 속에서요 가장 위험한 곳으로 들어갔어요. しかし最も良い条件の中で最も危険なところに入っていきます。 가치 있는 것이 뭔지 価値あるものが何であるのか、 알았기 때문에요. それを知ったからです。 하나님의 언약이 어디 있는지를 알았다 그 말이에요. 神の契約がどこにあるのかを知ったわけです。 그래서요 오늘 소 12결이지는 24마리 소가 농사를 짓잖아요. 얼마나 부자예요. なので12のくびきを持った牛を持っていると言います。どれほど裕福だったでしょうか。 삶아버렸어요. しかしそれをすべて火で燃やします。 하나님의 흐름과 하나님의 소원과 하나님이 나에게 바라는 것이 뭔가를 정말 알았더라면은 주저주저 할 필요가 없는 거예요. 神が私に願われていることを、神が本当に私に求められていることを知ったなら、そこで悩む必要があります。 세상 사람들이 못 보는 걸 보는 거예요. 世の人々が見ることができないものを見るわけで 그 す。 사람이 제자예요. そのような人が弟子です。 여러분 집사 많아요. 執事も多いです。 권사 장로 많습니다. 監視や長老も多いです。 못 보는 걸 볼 수 있어야 돼요. しかし見えないものを見なければいけません。 장사하는 사람들 많아요. 商売している人も多いです。 연예인들 많아요. 芸能人も多いでしょう。 하나님이 못 보는 걸 볼 수 있어야 돼요. 神の見れないものを見えなければいけません。 하나님은 언약 가지고 있는 자를 붙드시고 일을 해 나가시는 거예요. 神は契約を持ったものを握りしめて働きをなしていかれるわけです。 이걸 엘리사가 봤단 말이에요. それをエリシャが見たわけです。 엘리사는 제2의 인생의 전환점이 온 겁니다. エリシャに第二の人生の転換点が来ました。 처음에 인생은 뭡니까? 最初の人生は何 열심히 で 해서 しょう 내가 か。 돈 벌어야 되겠다. 熱心にして稼ごうということ 내가 でしょう。 정말 잘 살아봐야 되겠다. 本当に裕福になろ 나쁜 건 없어요. う。悪いことはありません。 잘 살아야 돼요. 裕福に生きることはい 성공해 いでしょ 세상적으로 う。 성공해야 돼요. 世的にも成功が必要で 그게 しょう。 제1의 인생이었어요. 第一のそのような人生 그러나 でした。 엘리사는 보았어요. しかしエリシャは見ました。 그 시대의 흐름, 아합과 이세벨의 그 영적인 흐름을 본 거예요. その時代の流れ、アハブとイゼベルの流れを見たわけです。 영적인 흐름이 이스라엘 나라에 어둠이 들어왔지요. 네피림이 들어왔죠. 우상 미신이 들어온 거니까 엘리야는 그걸 알고 있는 거예요. このイスラエルという国に偶像、霊的な偶像が入ってきていることを彼は知っていたわけです。 이때 엘리야라는 대선지자가 자기를 찾아와 가지고 자기를 따르라 그래요.
そのような時にエリアという預言者が来て自分についてきなさいと言います。 노할 이유가 없어요. そこにためらう必要がありません。 가치 있는 걸 찾았으니까. 価値あるものを見つけたからです。 내가 뭘 해야 할 것인 걸 알았기 때문에 私が何をしなければいけないのかを知ったため、 있는 거 다 불태워버렸어요. あるものを燃やしてしまいます。 여러분, 교인들이 집착하면 안 돼요. 生徒たちも何かに執着してはいけません。 집착하면 안 돼요. 執着してはいけません。 집착을 하지 말고 하나님 계획 속으로 들어가야 돼요. 執着をするのではなく、神の計画の中に入らなければいけ 많은 ません。 사람 교인들은 집착을 하고 있어요. 多くの生徒は何かに執着します。 세상에 집착, この世に執 자기 着 일에 したり、 집착, 自分の仕事 경제에 に、 집착, 自分の経済、 어떤 성공에 집착, 自分の成功に 집착을 버리셔야 돼요. 執着を捨てなければいけません。 집착을 버리고 하나님의 뜻과 계획 속으로 들어갈 수 있어야 돼요. それを捨てて神の御心と計画の中に入れなければいけません。 엘리사는 소와 기구를 불사르고요. 완전히 결단해 버렸어요. エリシャは牛の用具をすべて燃やし、完全に決断しました。 왜 짐승을 소를 잡아서 더 동네 사람에게 다 나눠줍니까? なぜその肉を燃やし、町の人々に分かち合ったでしょうか。 뒤돌아 볼 수 있는 걸 미리 없애버렸어요. 自分が振り向けるようなものをすべてあらかじめ消します。 소, 기구 다 없애버렸어요. だから牛や牛の用具をすべて燃やし 뒤돌아 ます。 갈 수 없도록 결단해 버렸어요. 振り返ることができないように決断します。 오직 ただです。 여러분, 하나님의 일에 내 결단이 빠를수록 좋은 거예요. 神の働きに私の決断が早ければ早いほどいいわけです。 엘리사는 천명을 보았어요. エリシャは天命を見ました。 천명을 보기 때문에 오직을 보았기 때문에 결단을요 가감하게 해버리는 거예요. 天命を見たため決断を早くしてしまうわ 나는 けです。 이제 뒤돌아갈 데가 없어. もう私は振り返らない。 재산도 없어. 財産も残っていない。 나는 아무것도 가진 게 없어. 何も持っているものがない。 보았기 때문에 결단해버려요. 見たからそのように決断するわけです。 천명을 보았어요. 天命を見ました。 하나님의 뜻이 뭔지, 神の御心が何であるのか、 하나님의 소원이 뭔지 神の願いが何であるのか 본 거예요. 見たわけです。 여러분 일본에 사시죠? 今皆さんは日本で暮らしています。 다를 게 뭐가 있습니까? 何が異なるでしょうか。 이게 지금 옛날에 엘리사의 옛날 이야기입니까? 昔のエリシャの話でしょうか。 우리가 지금 엘리사 이야기를 듣고 있습니까? エリシャの話を聞いているのでしょうか。 아니요. 違います。 이 시대에 この時代に 하나님의 말씀을 듣고 있는 거예요. 神の御言葉を聞いています。 이 일본 땅에 この日本の地で 뭔가 귀신이 막 8천 몇 개 있는데 전부 다 귀신이지. 이런 어둠의 네피림 시대에 하나님께서 나에게 뭘 원하신가를 우리가 잡으셔야 되는 거예요. 数多くの悪霊が働いているこの日本という地で神が何を願われているのかを握らなければいけません。 뒤돌아갈 수 없을 만큼 결단해 버려야 돼. もう振り返ることができないくらい決断しなければいけません。 집착을 버려야 돼요. 執着を捨てなければいけません。 교인들이 잘 나가다가 문제 생기면요 뒤돌았습니다. 生徒たちがこう歩んでいても問題があるとまた振り返ります。 제가 한국에서 좀 그런 걸 많이 보고 온 거예요. 韓国でもそのようなものをたくさん見ていました。 목사님들이 집착이 있어요. 牧師たちにも執着があるからです。 교회를 잘 해야 되겠다. 教会を成功させ 내 なければ、 교회다. 私の教会、 내 교회에서 내가 성공해야 되겠다. 私の教会で私が成 내가 功し 뭐 なければ、 성전을 지고 내가 뭘 해야 되겠다. 私が何かを立てて何かをしなければ、 안 해도 괜찮아요. しなくても大丈夫です。 하나님의 언약만 있다면 하나님은 무에서 유로 만드시는 거예요. 神の契約さえ持っていれば、無から有を作られるわけです。 여러분이 절대 불가능하더라도 하나님에게는 괜찮아요. 皆さんが絶対不可能なものであっても神にとっては大丈夫で 나는 す。 다 망했습니다. 私はもう 나는 滅びまし 인생 た。 끝장났습니다. 人生が終わりました。 나는 더 이상 일어날 수가 없습니다. これ以上起き上がることができません。 절대 불가능해요. 絶対不可能です。 그러나 괜찮아요. しかし大丈夫です。 그 속에 하나님의 언약을 잡고 있다면 절대 불가능해서 우리는 절대 가능으로 가는 거예요. その中でも神の契約を握っているなら絶対不可能から絶対可能へと導かれていくわけで 죽을 す。 병 들었어요?
死ぬような病があります。 절대 불가능하겠죠. 絶対不可能でしょう。 암 걸렸어요? がんになりました。 실패했습니까? 완전히? 完全に失敗しましたか？ 불가능합니까? 不可能でしょうか？ 인간적으로는 불가능할 거예요. 人間的には不可能だと思い 그러나 ます。 하나님은 절대 불가능해서 절대 가능으로 옮길 수가 있는 분이에요. しかし神は絶対不可能から絶対可能へ移し替えることができる方です。 여러분의 속에 하나님의 언약만 있다면은, 皆さんの中に神の契約さえあるなら、 하나님의 계획이 있다면은 神の計画があるなら、 하나님은 여러분을 쓰셔야 돼요. 神は皆さんを用いるしかありません。 믿으시기를 바랍니다. 信じることを願います。 아멘. 소리 참 좋다. 확신 가지고 하세요. 確信を持って皆さんがアーメンとしてください。 박지호 씨, 예수는 그리스도. イエスはキリストです。 확신해야 당신 병이 나요. 確信を持ってこそ病も癒されます。 교회 오면 나을까 말까, 뭐 고칠까 말까 그러지 마세요. 예수는 그리스도. 教会に来て治されるかどう 절대 か 불가능하지 そう 마요. 迷わずに、イエスはキリストとして絶対 세상에서는 不可能であ 절대 りますが、 불가능하잖아요. この世では絶対不可能なことです。 의사는 불가능하다 그럴 거예요. 医者は不可能だと言うでしょ 그러나 하나님은 불가능하지 않아요. う。しかし神は不可能ではありません。 예수는 イエス 그리스도. はキリストです。 우리는 私た 하나님의 ちは 자녀. 神の子供 하나님은 です 지금 우리와 神 임마누엘하고 が 계세요. 今私たちとインマヌエルされています。 성경이 그 이야기예요. 聖書はその話です。 요셉이 어떻게 총리가 됩니까? ヨセフがどうやって総理になりますか？ 안 돼요. なれません。 감옥에 있는 요셉이 어떻게 총리가 됩니까? 牢屋にいるヨセフがどのように総理になるのでしょう。 절대 불가능해요. 絶対不可能です。 그러나 요셉에게는 하나님의 언약이 있어요. しかしヨセフには神の契約があります。 절대 가능한 거예요. 絶対可能です。 인생 새로 시작하시면 돼요. 人生を新しく始めてください。 엘리사는요, 제2의 인생을 시작하는 거예요. エリシャは第二の人生を始めるわけです。 그래서요, 끝까지 엘리야를 따라가는 거예요. だから最後までエリアについていきます。 길갈을 갑니다. 길갈. 엘리야가 너 따라오지 말라 그럽니다. エリアがエリシャについてくるなと言います。 그래서 따라갑니다. しかしついていきます。 베델로 갑니다. ギルガルからまたベテルへと行き 따라오지 ます。 말라 그래요. ついてくるなと言います。 그래도 따라가요. それでもついていきます。 여리고로 갑니까? またエリコにも行きます。 오지 말라. 그래도 따라가요. 来るな、それでもついていきます。 길갈이 뭡니까? ギルガルとは何でしょう？ 염려가 없다는 말이에요. 心配がないということです。 나는 교회 와서 이제 염려가 없어. 私は教会に来ても心配がない。 나는 이제 걱정거리도 없어. 思い煩うようなこともない。 그것 가지고는 당신의 영적 문제 해결 안 돼요. それをもってでは霊的問題を解決することができません。 베델은 하나님의 집이에요. ベテルは神の家です。 교회에 있다고 해서 여러분의 문제 해결되는 게 아니에요. 教会にいるからといって皆さんの問題が解決されるわけでもありません。 여리고로 갑니다. エリコにまで行きます。 여리고는 부유의 성, 돈이 많은 성이. エリコはまた豊かなところでした。 내가 세상적으로 먹고 마실 게 있다고 해서 여러분의 영적 문제 해결되는 게 아니에요. 世的に食べるものがあるからといって霊的問題が解決されるわけでもないのです。 그 당시에 지자들은 못 따라갔어요. 当時他の弟子はついていくことができませんでした。 엘리야와 엘리사가 가는 걸 그들은 보고만 있은 거예요. エリシャがついていく姿を見ていただけです。 엘리사와 너무 달랐어요. エリシャとはあまりにも違っていました。 보고 있는 자들은 미지근한 자예요. 見ていた者たちはぬるい者たちでした。 하나님 나라의 소극적인 자예요. 神の国に対して消極的な者たちです。 끝까지 갈 수가 없어. 못 가. 最後まで進むこともできません。 못 봤기 때문에. なぜなら見れなかったからです。 여러분이 일본 땅에 와서는 먼저 봐야 돼요. 皆さんがこの日本の地で先に見なければいけません。 돈이 보입니까? お金が見えますか？ 아니에요. 違います。 직장이 보입니까? 職場が見えますか？ 아니에요. 違います。 일본에 와서 봐야 돼요. この日本で見なければいけませ 이 ん。 나라가 어떤 나라인지. どのような国なのか。 이게 세상에서 가장 어둠의 나라 네피림의 사단의 나라구나. 最も暗いネフィリムサタンの国であること。 가장 흑암이 강한 나라가 일본이구나. 暗闇が最も強い国、この日本であると。 온 동네에 사단이요. 세상 일본 사람들 다 잡고 있잖아요. 街中人々をサタンが捉えている。 아이들까지 358 뭐 태어나서 절에 태어나 죽을 때 절에 가고 말이에요. 子供たちが生まれる時からまた死んでからもお寺で死ぬようにです。 여기에서 먼저 보고 직장 다녀야 돼요. 見て、それを見て職場にも行かなければいけません。 여기에서 영적인 걸 흐름을 보고 여러분이 사셔야 돼요. その霊的流れを見て生きていかなければい 안 けま 그러면 せん。 실패합니다. でないと失敗してしまいます。
이걸 엘리사는 본 거예요. それをエリシャが見たわけです。 그래서 하나님의 뜻을 이루기 때문에 자기에게는 힘이 없어요. なので神の御心を成し遂げるために自分に力がない。 그래서 엘리야를 끝까지 따라가는 거예요. だからエリアに最後までついていきます。 힘이 없기 때문에 자기는. 自分には力がないからです。 여러분 신앙생활 짤끔짤끔 애 오줌 싸는 식으로 신앙생활 하지 마세요. 信仰生活を何かちょっとそのようにしないでください。 신앙생활은 24시여야 돼요. 信仰生活は24時です。 교회에 오라는 말이 아니에요. 教会に来なさいという話では 내가 ありません。 어려운데 교회 못 올 형편이 있잖아요. 私が教会に来れないような状況にいる人もいます。 요셉이 노예인데 교회 갑니까? ヨセフが奴隷ですが教会に行きますか？ 노예는 교회 갈 수도 없어요. 奴隷は教会に行くこともできません。 그러나 요셉은 성공했어요. しかしヨセフは成功しました。 노예 속에서요 현장소 24시 하는 거예요. 奴隷の中で現場の中で24時しているわけです。 24시 기도할 수 있어요. 24時祈ることもできます。 여러분 신앙생활이 24시 하셔야 돼요. 信仰生活を24時続けなければいけません。 골프 선수 프로들 보세요. ゴルフ選手やプロたちを見てください。 골프 선수 프로와 아마는 달라요. ゴルフ選手、プロとアマチュアは違います。 프로는요 24시 연습합니다. プロは24時練習します。 눈 뜨면 연습이에요. 目を開けたら練習です。 어떤 비바람과 바람, 번개, 천둥 어떤 환경 속에서요 감당할 수 있는 시스템을 만드는 거예요. どんな天候になったとしても風や嵐の中でも打てるようなシステムを作るわけです。 아마추어는 그걸 못해요. アマチュアにはそれができません。 한 달에 한 번 필드에 가고 月に一度ゴルフを打ったり 연습을 한 번도 안 하고 3개월 만에 필드를 가고 一度も練習もせずまたゴルフ場に行ったり 될 수가 없어요. だからうまく打てるはずがあります。 여러분은 하나님의 자녀입니다. 皆さんは神の子供です。 하나님의 흐름 속에 여러분의 흐름이 있어야 되는 거예요. 神の流れの中に皆さんの流れがなければいけません。 하나님의 24시 속에 내 인생의 24시가 거기에 들어가 있어야 돼요. 神の24時の中に私の24時が入っていなければいけません。 엘리사는 쫓아갑니다. 은혜 받으려고 エリシャは最後までついていきます。恵みを受けるため 성령 に、 충만 받으려고. 聖霊の満たしを受けるために。 엘리야가 엘리사를 시험한 겁니다. エリアがエリシャを試みたわけです。 여러분 엘리사가 계속 오는데요. 오지 말라 계속 말합니다. 왜? 시험하는 거예요. エリアがエリシャについてくるなと続けて言います。試みるためです。 너 여기 머물러. 나는 가겠습니다. ここにとどまりなさいと言われても私はついていきます。 오지 말라. 가겠습니다. 来るなと言われてもついていきます。 세 번이나 2절, 4절, 6절 맹세하면서요. 엘리야를 따라가는 거예요. 3回も誓いながらエリアについていきます。 왜? 엘리야에게 하나님의 계획이 있으니까 지금. なぜなら今エリアに神の計画があるからです。 그걸 본 거예요. それを見たわけです。 당신은 엘리야를 중심에서 하나님의 언약이 흐르는 거예요. エリアを中心として神の契約が流れているからです。 그 엘리야를 따라가야 돼요. そのエリアについていかなければいけません。 엘리야가 말합니다. 엘리사에게. エリアがエリシャに言います。 내가 너에게 뭘 줄고? 私があなたに何ができるだろう。 요단강을 건너가고 나서요. 엘리야가 말을 하는 겁니다. ヨルダンを渡り切ってからエリシャが言います。 요단강은 죽음의 강이에요. ヨルダンは死の川です。 건너갈 수 없는 강이에요. 어떻게 보면. 渡っていくことができないような川です。 언약이 요단강 건너편에 있으니까 죽음을 각오하고 가는 거예요. 契約がヨルダン川を渡るため死をも覚悟していくわけです。 요단강을 건너서 합니다. 내가 너에게 뭘 줄고? ヨルダン川を渡った後何を求めているのかと聞きます。 엘리사는 분명하게 대답합니다. エリシャは確かに言います。 9절 갑질의 영감을 주옵소서. 9節に2倍の霊の分を私に与え 돈 てく 달라 だ 옷 さい。 달라 뭐 달라 하는 게요. 갑질의 영감을 나에게 주옵소서. お金や健康やいろんなものではなく霊のうちから2倍の分をください。 엘리야보다 내가 2배나 더 위대해지겠다 그 말이 아니에요. エリアよりも私が2倍偉大になるという話ではありません。 나는 약하니까. 私は弱いの 나는 で 힘이 없으니까. 力がないので 당신만큼보다 더 많은 배나 많은 힘이 있어야 감당할 수 있습니다. あなたよりも2倍の力があってこそできることです。 그 능력을 나에게 주옵소서. その力を私にください。 하며 잘 대답한 거예요.
本当に良い答えをしたわけです。 병든 자가 있습니까? 病気ある者がいますか？ 어떻게 기도할 겁니까? どのように祈りますか？ 고쳐주세요. 治してください。 낫게 해주세요. 癒してください。 치유해주세요. 治療してください。 그 기도보다 더 좋은 기도가 있습니다. そのような祈りよりも良い祈りがあります。 하나님 나에게 성령의 충만함을 주옵소서. 神様、私に聖霊の満たしを与えてください。 실패했습니까? 失敗しましたか？ 낙심했습니까? 落胆していますか？ 뭘 요구할 겁니까? 何を要求しますか？ 하나님의 나에게 갑질의 영감을 주옵소서. 神様、私に霊の力の2倍をお与えください。 구원받은 자의 최고의 축복이에요. 救われている者の最高の祝福です。 성령은 하나님이에요. 聖霊は神です。 나에게 하나님의 영이 충만케 하옵소서. 私に神の霊が満たされますように。 하나님의 역사하면 질병을 무너지는 거예요. 神が働かれれば病も崩れます。 하나님의 역사하면 내 한계를 뛰어넘는 거예요. 神が働かれれば私の限界も乗り越えます。 하나님의 역사하면 내 수준과 병원과 상관없이 하나님이 일을 해 나가시는 거예요. 神が働かれれば私の学び水準関係なく主が働かれるわけです。 여러분이 가져야 할 최고의 무기가 뭡니까? 성령 충만이에요. 皆さんが持たなければいけない最高の武器が聖霊の満たしです。 갑질의 영감을 주옵소서. あなたの霊のうちから2倍の分を私にください。 그러면 성령이 여러분을 이끌고 가시는 거예요. 聖霊がそのように皆さんを導いていかれるわけです。 이런 우리 동경 임마누엘 교회 되기를 주의 이름으로 축복합니다. そのような東京インマヌエル教会になることを主の御名で祝福します。 시간이 흘렸기 때문에 결론을 맺습니다. 時間になったので結論を申し上げます。 인간이 죽고 난 후에는 가치가 없어요. 人が死んだ後は価値がありません。 죽고 난 후에 인간의 가치는요, 뽑아내면요, 일본 돈으로 600엔, 한국 돈으로 6,000원밖에 안 돼. 死んだ後の人の価値は600円に過ぎないと言います。 라면 한 그릇도 못 사 먹어. 요 가면요 라면도 800원, 1,000원 하는데 ラーメン一杯も食べることができないような価値です。 살아 있을 때 여러분이 가치가 있는 거예요. 生きている間は皆さんに価値があります。 인생은 한 번밖에 없습니다. 人生は一度しかありません。 한 번밖에 없는 내 인생의 찬스. 一度しかない私の人生のチャンス。 하나님이 원하시는 게 뭔가? 神が願われるものは何である 하나님의 のか。 계획이 뭔가? 神の計画が何であるの 하나님의 か。 뜻이 뭔가? 神の御心が何であるのか。 그게 나에게 와야 돼요. それが私に来なければいけません。 하나님이 나에게 뭘 원하시는지, 神が私に何を願われている 뭘 のか、 하기를 원하시는지 何をすることを願われている 그걸 のか、 찾아야 되는 거예요. それを見つけなければいけません。 그걸 찾았고 붙들고 기도하는 겁니다. それを見つけて握って祈るわけです。 그러면 그 사람 인생은 달라지기 시작합니다. そうすればその人生は変わるようになります。 우리는 치료받는 게 아니에요. 치료가 아니에요. 私たちは治療ではありません。 우리는 치유받는 거예요. 私たちは癒されるわけです。 치료는 계속 병원 가야 돼요. 治療はまた病院に行かなければいけま 계속 せん。 근심 걱정해야 돼요. また心配思い煩いをしなければいけません。 치유는 끝나는 뿐인 거예요. 癒しは終わるということです。 치유는 끝나버려요. 癒しは終わります。 제가 병원 가고 저 의사가 검사하고 의사가 제보고 하는 소리가 뭔 줄 아세요? 病院に行って医者が私にこのように言います。 강상 소주교 됐어요. 換算卒業ですよと。 난 무슨 말인지 몰랐어. どういう言葉なのか分かりませんでした。 의사가 나보고 졸업했어요 그러더라고. 医者が私に卒業ですよと言ったわけです。 에? 졸업요? 卒業ですか。 그럼 끝났다고 말. 終わったということです。 두 분 다시 만나지 맙시다 그러더라고. もう二度と会うことはないようにしましょうと言ってました。 여러분 하나님의 능력을 믿으세요. 神の力を信じてください。 여러분의 생각 버리세요. 皆さんの考えを捨ててくださ 뿌리 い。 된 거 세상 많이 보고 듣고 배우고 지금까지 여러분 행동한 거 그것이 여러분의 생각과 뿌리에 체질화되어서 지금 그것이 우리를 망하게 하고 있을 수 있어요. この世でたくさん見て経験して学んで聞いたことが皆さんの根と体質となり、今皆さんを滅ぼしているかもしれません。 그래 신앙생활은 버리는 거예요. だから信仰生活は捨てることです。 버려야 하나님 것이 들어올 거 아니에요. 捨ててこそ神のものが入ってくるでしょう。 하나님 말씀으로 충만해야 돼. 神の御言葉で満たされなければいけま 기도로 せん。 충만해야 돼. 祈りで満たされなければい 하나님의 けません。 언약으로 충만해야 돼. 神の契約で満たされなければいけません。 그래서 여러분을 통해서 하나님의 작품들이 이제 만들어져야 되는 거예요. 皆さんを通してこれから神の作品が作り上げられなければいけないので 될 す。 줄 믿고
시작하시기를 주의 이름으로 축복합니다. そのようになると信じて始めることを主の皆で祝福します。 기도하십시다. お祈りしま 하나님 す。 감사합니다. 神様感謝します。 열심히 사는 것이 아닙니다. 熱心に生きるのではありません。 하나님과 언약과 살아야 되겠습니다. 神と契約とともに生きることを 부지런하게 살 필요가 없는 겁니다. 熱心に生きるわけではなく 하나님의 언약 속에서 부지런하게 하옵소서. 神の契約の中でそうであるようにしてくださ 하나님이 い。 우리를 나를 쓸 수밖에 없는 걸 가지기를 원합니다. 神が私を用いられるしかないものを持つことができます。 우리의 플랫폼, 영적인 플랫폼을 만들게 하옵소서. 霊的なプラットフォームを作ることができます。 하나님의 나라를 쓰실 수 있는 플랫폼을 만들어가는 우리 동경 임마누엘교회 교인들 되게 축복해 주옵소서. 神が私を用いるしかないプラットフォームを作っていく私たちすべての制度になりますように。 절대 불가능한 내가 절대 가능해 전환점으로 가는 시간 되게 하옵소서. 絶対不可能である私が絶対可能という転換点に進む時間になりますように。 예수 그리스도의 이름으로 기도하옵나이다. イエス・キリストの皆でお祈りいたします。 아멘.